ރާއްޖޭގެ ސްކޫލްތަކަށް އިންޓަރނެޓް ލިބެން ފެށީ ރައީސް މުއިއްޒު ވެރިކަމަށް އައި ފަހުން އިނގޭތޯ. ދެން މި ޝުޖާމެންނަށް މި ވާ، ޝުޖާމެން އެނގޭބާ ރާއްޖޭގެ އިންޓަރނެޓް އައީ ކޮންއިރަކުތޯ؟ އޭރު މުއިއްޒު އުޅެނީ ކިޔަވަން. ރާއްޖޭގެ އިންޓަރނެޓް އައީ 90ގެ ފަހުގެ އަހަރުތަކުގެ ތެރޭގަ ނޫނީ 2000ގެ ކުރީކޮޅު އިނގޭތޯ. ދެން އަޅުގަނޑު އެ ޝުޖާ އުޅޭ ތަނެއް ވެސް ބަލާލަން ބޭނުމޭ އިނގޭތޯ. އެއީ ރާއްޖޭ އިންޓަރނެޓް އައިސް އޭރު އިނގޭތޯ. ރާއްޖެއަށް އޭރު އިންޓަރނެޓް އައިސް އިނގޭތޯ. އަޅުގަނޑަށް އެކަން އެނގޭ ގޮތީ އަޅުގަނޑު މި ދިރާގު ބޯޑުގެ އެކަން ޕުޝް ކުރި މީހެކޭ އަޅުގަނޑު އިނގޭތޯ. އޭރު އަޅުގަނޑު ހުރީ ޓްރޭޑް މިނިސްޓަރަކަށް އިނގޭތޯ. އެހެންވީމަ މިކަހަލަ ވާހަކަ މި މީހުން ދައްކާއިރު އެނގެންވާނެތޯ މީގެ ކުޑަކުޑަކޮށް ވެސް މި ހިރަފުސް ފޮޅާލާ ބަލާލަންވީނު. އަދި ތަރުޖަމާނު ކުރިން ވެސް އަހާލަން ރަނގަޅު މި ވާހަކަ. އެ ތަރުޖަމާނުގެ ބައްޕަ އިނގޭތޯ މި މުންދުގެ ބައްޕަ އޭރު އިންނަވާނެ އަޅުގަނޑާ އެކީ ހަމަ ހުސެން ޝަރީފް އިންނަވާނެ ދިރާގު ބޯޑުގެ އިނގޭތޯ. އެހެންވީމަ މުންދު އައްސަވާލެއްވީމަ މުންދު ކުރިން ޝުޖާ އާދެ. އެހެންވީމަ ރާއްޖެއަށް އިންޓަރނެޓް ލިބުނީމަ ދެން އެބައެއްގެ ކަމެއް، އެ އެންޓަޕްރައިޒްގެ ކަމެއް އިންޓަރނެޓް ބޭނުން ހިފަން އެމީހުން ހިފުން. ސްކޫލްތަކުގަ ބަޖެޓް ހުންނާނެ. އެހެންވީމަ ސްކޫލްތަކުން އިންޓަރނެޓް ބޭނުން ކަމަށް ވަންޏާ ސްކޫލްތަކަށް އިންޓަރނެޓް މި ލެވޭނެ ގޮތް އެމީހުން ހުންނާނެ. މި ރާއްޖެ މިއޮތީ އިންޓަރނެޓް އައިސް އިނގޭތޯ. އެހެންވީމަ މިހާރު މިއުޅޭ ފަސޭހަ ކަމަކީ މުއިއްޒު ވެރިކަމަށް އައިސްގެން އުޅޭ ފަސޭހަ ކަމެއް ނޫނޭ. ދެން ބުނެފާނެ މި ދުނިޔޭގަ މި އޭއައި އުފެއްދީ ވެސް މުއިއްޒޭ އިނގޭތޯ. މިކަހަލަ ވާހަކަ ދައްކާ ހަމަ ކަނޑުކޮސް ވާހަކަ ދައްކާ މީހުން މިއުޅެނީ އިނގޭތޯ. ހަމަ އެއްގޮތަކަށް ވެސް މި ދައްކާ ވާހަކައިގެ ބެކްގްރައުންޑެއް ބަލާލާކަށް މީހުން ބޭނުމެއް ނުވޭ. މި މީހުން މި ދެންނެވި މި މުއިއްޒުމެން ކިޔަވަން އަދި ރާއްޖެ ނުވެސް އާދޭ ކަންނޭނގެ. ކިޔަވަން އުޅުނުއިރު ދިވެހިރާއްޖެއަށް އިންޓަރނެޓް ލިބެން ފަށައިފިއޭ.